สวัสดีค่ะผู้สูงเปิดเผยสูตรด้วยค่ะสูตรเทพธิดาด้วยค่ะอันนี้กาบมายูสวิตเซอร์แลนด์เนาะค่ะกับสียากินแต่สมต่ำตลอดเวลาบัดนี้กับสีมาเปิดเผยสูตรนะคะอันดับแรกนี่เฮาต้องมีก็เอิ้นว่าถ้าฝรั่งเขากับสีบอกว่าอินเกรเดียนส์นะคะกับสีมีส่วนผสมเครื่องปรุงที่เฮาหาได้ในประเทศไอสวิตเซอร์แลนด์นะคะถามว่าอยู่ประเทศไทยกับสีส้มหาได้ง่ายเติบอยู่นะคะวิธีการซับมะละกอนะคะคำนี้อ่ะสต็อปเฟิร์สโนโนโนสต็อปแอนด์ไลน์ค่ะอันนี้กับวิธีการซับมะละกอนะคะก็ต้องซับในน้ำเนาะเพราะว่าถ้าเขาซับแห้งมะละกอเนี่ยเขาสิบ่ค่อยกรอบปานใดนะคะอันดับแรกก็ต้องซับมะละกอถ้าว่าผู้ใดมีมีดไอ้ด้ามนี่ไงก็แล้วแต่สะดวกมือนะคะแต่ว่าไอ้เนี่ยก็ถนัดอันน้อยๆ นะคะอันนี้ส้มตำสูตรเทพธิดาผ้าสิ้นนะคะฝรั่งกินได้คนไทยกินดีนะคะอันนี้แขกที่มาบ้านเนี่ยโอ้ยมีแต่ปูมาขอกินจะส่งตำสูตรเทพธิดาภาคสิงนะคะต้มแซ่บบ่แซ่บบ่นี่แล้วก็อยากได้หน่อยได้หลายกับซับเอาเนาะ See if all the phalanges is us, we gotta hold the cameras and the ladies, they make all the food. Not a bad deal.Except when the food is ready, waiting and it's getting cold, and we're making papaya salad. Yeah. The difference is, does this papaya salad taste different to the papaya salad that you make in Thailand? That's the question. Then you go, well, now the pool mark, not mark, back, no, no, some, some, go, now, then, go, so, do, what, but, no. The wild barn, me, mark, back, then, some, some, no, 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 no,แล้วมันกับมีบะครบเนาะมาละกอ I think everybody is wondering this is definitely a Thai papaya we do get some other ones from this country but Tanya's very particular on what she eats so we get actually we have a Thai market that we have to drive 40 minutes to when we turn up we actually buy 3-4 bags for the best customers they have once a monthบรรยากาศทะเลสาบสูริกเด้อค่ะก็เลยพากันออกมานั่งข้างนอกเพราะว่าข้างในYou mean dress up for dinner? Well, Tanya dresses up for cooking. Yeah. Got a Thai dress on, doing the Thai way of karate. These are from my hometown. Mm-hmm. Yeah. Normally I wear like this. Usually I wear this. But I'm not from Switzerland. I'm from Switzerland.ไอ้ประกอบเสร็จแล้วนะคะวันนี้ก็มาเย็นมาเส้นหน่อยๆเนี่ยนะคะจะเป็นแค่ร้อนเนาะโอเคเฮ็ดคือกันครับไอ้มะละกอนะคะแต่ว่าเวลาเฮาฝานสิเฮ็ดเบามือนะเนาะสูตรเทพธิดาผ้าสิ้นนะคะผู้ใดฟังบ่ทันหรือว่าผู้ใดอยากได้สูตรก็คอมเมนต์มาเด้อค่ะSo in Europe we've got machines that make this in 2 seconds, but what we're doing is bringing Thai tradition to Switzerland.
นี่คือออริจินอลไทยนะคะ That's right. And you see, we only have five peppers, six peppers here. I used to start on one pepper, used to kill me, but now I'm on to four. I know you Thai ladies like to have seven as a sort of a minimum, and 14 if you want to commit suicide. But I have to stick to my four max. Maybe in 10 years' time I can go to five or six, but then it's really, I have to be careful. Invite a non-Thai friend, a Falang along, and they could kill him if they're not used to the peppers in papaya salad. ญาติทีมเด้อเสียดายของนะคะเป็นของกับพ่อเขาเองอ้าวมันก็ได้ของครบเมื่อสิ้นเดือนเลยกระเทียมค่ะเอาโขกจะสิเข้ามาเอามูดบังตาแล้วด้วยค่ะกระเทียมก็สิโขกใส่หน่วยตานะคะไปหน้าต่ำหน้าต่ำก็ต้องมีแหลกหลายต่ำเข้ามาเป็นพวกพริกแกงเข้ามาเป็นTranslate for the Falang, what you're saying is everybody knows what the menu is, but you make it every single day. He's telling you what the obvious is. The difference is it's been crushed on Swiss co-op newspaper. So if you're interested in not having Falang food, and you can instead, Thai food, you can instead have Falang food. As you see, we've got the co-op specials in the pot. เป็น3ท่อนนี่ละค่ะ3ท่อนใส่ลงไปเลยไปปูลังค้นสีตัดสิ่นไงสิ่นหน่อยก็แล้วแต่มากนะคะอันนี้เป็นเสน่ห์ของเทพธิดา5สิ่นนะคะตรงตัดมะเขือเทศ3สิ่นเท่านั้นมันจะสีแซ่บนะคะบัดนี้ข้าวตําของที่มันเป็นสิ่นไงๆให้แตกๆลงไปก่อนนะคะSee, this is actually a children's video for teaching young Thai kids of about three or four how to make papaya salad. Everybody else in four onwards know how to make it. So what we have is an antique, what is it now, clay bowl with a wooden stick. And then you go bang, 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 bang. ประมาณนี้นะคะแบบตัวเนี่ยนะคะต้องแหลกร้ายเอาโคโลเกเลเนี่ยละค่ะกำลังแสบและเป็นเสน่ห์ย่างคักเลยบัดนี้ใส่หยังน้ำตาลปี๊บนะคะโคโคนัทซูกา from Thailand made in Thailand ยี่ห้อยังไม่ wouldn't have coconut sugar made in Switzerland if there were no coconuts this one made in Thailand ใส่ลงไป2ช้อนนะคะ2ช้อนโต๊ะนะคะมานี่น้ำตาลอ่ะน้ำตาลกับตำเพราะว่าให้แตกๆนะคะเดี๋ยวจะเป็นตอนโคโลเคเลนะคะต่อจากนั้นเขาใส่ยังข่อยบะหมี่ผงสู้รสนะคะเพราะว่าอยู่นี่หาซื้อผงสู้รสบ่ได้ก็เลยใส่ผงรสดีรสไก่รสหมูก็ได้ค่ะเจ้าก็ใส่ลงไป1ช้อนชานะคะ1ช้อนชาเฮ็ดจังซี่นะคะต่อจากนั้นเฮ็ดหยังน้ำตาลค่ะน้ำตาลสิใส่น้ำตาลใส่น้ำตาลใส่แดงก็แล้วแต่เจ้าใส่ลงไป1ช้อนนะคะ1ช้อนชาบัดนี้ใส่หยังน้ำปลาน้ำปลานี่ข่อยมักเฮ็ดจังซี่เด้อเสน่ห์เทพธิดาผ้าสิ้นต้องเฮ็ดจังซี่นะคะก็ใส่ลงไปจัก2ช้อนเนาะ2ช้อนชานะคะจังซี่โอเคแล้วแต่สูตรใครสูตรมันเด้อค่ะบัดนี้
นี่ล่ะเป็นคีหลักนะคะคีหลักคือเมนหลักเลยต้องมีน้ำปลาร้านะคะแต่ว่ามือนี่สิใส่ยี่ห้อเคยเล่าตามจริงแล้วมีหลายยี่ห้อแต่ว่ากินแล้วผู้ซื้อความท่านได้ถือใจอยู่นะเคยเล่าตรงupside down and shake it around and what you get? You get Thai takeaway, papaya salad. Wow. This is the food that I can find in other countries. This is the food. This is the food. It's a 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 food.Good smell. Good smell. Yeah. Falang kin dai. No flies. All flies are dead around here. We didn't have any insects anymore because they got their tongues burnt out with papaya salad from Thailand. Look at those chili peppers. แบบนี้เดี๋ยวแต่เจ้าใส่มักหลายมักหน่อยแล้วเรียบร้อยแล้วค่ะส้มตำสูตรเทพธิดาผ้าสิ้นในสวิตเซอร์แลนด์นะคะทะเลจากซูริกฟังเสียงรถไฟไปน้ำกันเนาะโอเค we finished บายบายขอบคุณค่ะไอ้ซับตะไคร้นะค่ะขอบคุณค่ะฟาลังกินได preparation now we're ready to eat we got falang and Thai all mixed together with non-stick rice on us so we haven't made it yet sticky rice we got three